หากินอีกคือเก่าพี่น้อง สบายดีเด้อป้าลุง กับตะเว็นก็บ่ทันได้ตกดินเนาะ น้ำเข้าไปฝั่งนั้น ไปก็ไปโลด ถามว่าเอาหยังอยู่บ่ เอาจก เอาเจ๊กอยู่บ่ เพิ่นบ่เอา ปลาอยากหาปลา เขาเอาปลาน้อยเด้อ น้ำพัดไหลลงพี้ เพราะว่าน้ำมันอ่างอยู่พี้พี่น้อง มื้อนี้โซฟีนะลงไปเลย ได้ยินเสียงนก นก มีแต่ฮอยนกมากินพี่น้องเอ้ย เป็นชั่วโมงพู้นแล้วนี่ ค่ำพู้นแล้วแล้วนี่ เราไปกินน้ำขี้กระป๋อง แม่ เราไปกินน้ำขี้กระป๋อง รอลุ้นรอชมไปนำกันพี่น้อง ว่าเฮาสิได้หยังเนาะ ว่าสิได้ปลาหรือสิได้หยังกันแน่ ว่าจะได้ปลาหรือได้หยังเนาะพี่น้อง น้ำมันก็บ่ได้เลิกปานใด พ่อเพิ่นชวนมาหลายมื้อแล้วแต่บ่ได้มานำ บ่ได้มาพี่น้องเอ้ย เพราะว่ามันก็เลยบ่ได้มา ก็ลงเลย โอ้ย บกไปที่เรียบร้อยแล้วพี่น้องเอ้ย ย้ำออกหำ ย้ำออก ย้ำออก เหยียบคัน อย่าเหยียบคัน โอ้ย พ่อเพิ่นสาทางหนึ่ง เฮาสาทางหนึ่งนะ สาไปพุ้น ไปพุ้นพี่น้องพุ้น นี่สาไปพุ้น สาขึ้นนี่แล้วก็สาไปพุ้น เฮ้ย พี่น้องหอบ เว้าก็จนเสียงแหบเลย หอบกินเลย รอเบิ่งรอชมพี่น้องว่าจะได้กี่ตัว เอา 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 หันเด้นะ คมปลาดุกนะ หำ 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 อย่าไป เออ บ่ฮู้ว่าสิได้จักโตพี่น้อง รอเบิ่งรอชมเด้อ ให้คอย จับขึ้นมาใส่นี่พี่น้อง หอบกินผู้ใดนี่ก็ได้ น้องน้อยๆนี่ก็ได้ เฮ็ดมันเจอปลาดุกดอก เอา เอา ปลาหยัง ปลาคอ ปลาคอ เอากู ไปจับเอาผู้ สาดกันนะพ่อ ใส่คู่น้อย บักหำไปเอาคู่น้อยมาใส่ก่อน ไปเอาคู่น้อยมาใส่ก่อน หิ้วคู่น้อยมาเลยเด้อค่ะเด้อ จับปลาคอ เอาหิ้วมาบัดนี้ลูก เออ นั่นแหละหิ้วมา นี่หิ้วขึ้นมานี่ ผูกไปไว้ ผูกห้อยสารนี่ นี่ เทนี่ให้ลูกนี่ นี่เทลงค่ะ เห็นปลาคอตัวน้อย ปลาดุกนะฮะละอาญาเด้อ ปลาดุกอย่าเฮ็ดลูก อย่ามันปักมือ อยากหาปลา เออ เดี๋ยวอีพ่อเอาปลาคอขึ้นมาให้จังจับลูก ไม่อยากมา ป่นปลาดุกพี่น้องเอ้ย ได้กินแล้ว พ่อผู้ชวนมาหลายมื้อเลย หากแต่ว่ายามมื้อเช้านะมันแดด เฮาเลยบ่อยากปานใด แดดนี่ ใครอยู่ยามมื้อแลง หาปลาตรงนั้น พ่อเพิ่นก็ย่านปลาดุกคือกัน ปลาหยัง ปลาคอบ่ สาดขึ้นก็สาดขึ้นแฮงๆ พ่อก็ได้ บ่ได้เห็นนะ หันเด้ลูกในหน้าอีโซฟีนะ หันเด้นะในอีโซฟีนะ เห็นบ่นะ โคตรยิงแรง ปลาหยังเฮ้ย เฮ้ย ตกแล้ว เฮ้ย เฮ้ย ลงน้ำแล้ว ลงน้ำ จับดี ๆ ลงน้ำ เอาลงน้ำ ลงน้ำ ลงน้ำ เอา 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 วัสดีครับป้าลุงยัง สวัสดีครับป้าลุง สวัสดีครับป้าลุง มาผัดเจอแหพี่น้อง เขาหว่านลงไปใส่เขาถิ่มเลยนี่นี่ ปลายังเด้ ปลายังเด้ ปลายังเฮ้ย ปลาค่อ พออย่าดึกเด้อ อย่าดึก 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 มาเด้อ เก็บมาลูก หากินแลงพี่น้องเอ้ย แต่มันจำหัวเบ็ดนะ หักเงี่ยงเลยเด้อเฮ้ย ปลาดุกนะ เวลาเฮ็ดกินแล้วมันยาก ทำหับปลา ปลา มันจะเปลือง มันจะอุดปากกัน กระเด้งออกกัน เศร้าอีกน้ำนะเฮาอะ น้ำไหลให้มันไหลลงเบิดนะ หนูจะหาปลาตรงนี้เด้อ หามปลาค่อนำพ่อนะลูก นี่สาดขึ้นมาอีโซฟี่นี่ก็ได้เลยเฮ้ย เออ อันนี้สาดขึ้นผู้ โอ้ย ตก ตก เอา เอา ไล่คูปลา เอา เอา โอ้ จับปลามือเดียวผู้ได้ลูกชายแม่ ระวังเหยียบเปลือกหอยมันได้ลูก เปลือกหอยเต็มอยู่นะ สไลเดอร์ สไลเดอร์ในนี่แม่ก็บ่ไหวนำได้เฮ้ย บ่ฮู้ปลาเพิ่นได้ปลาหยังนี่ อันนี้อยู่ในอันนี้มีแต่ปลาดุก น้อยๆอะ มันขับไปตรงนี้เลย เฮาน่ะซานำซื่อๆ แต่เฮาบ่ได้เก็บเด้ ปลาดุกบ่เฮ้ย นั่น ปลาดุก ไอ้นี่นั่น มันหม่นดีคือสิตายได้ปลานะ พอดีแล้วเมื่อยายอาหารต่อเกลือแกะต่อพี่น้องเอ้ย ยังเพิ่นในตีนกัน มาห้ามเหยียบโตใหญ่ ระวังน้ำไหลลงมาเด้อ อย่าไปวนลุงหั้นนะ น้ำมันสิไหลลงมา จะใส่นี่ไว้ๆ อย่า อย่า ออกแต่หั้นนะลูก น้ำมันสิไหลลงมา อีพ่อสิหายหัวเด้อ ปลาตัวหยัง เคลียร์หาปลาพี่น้อง กุ้งก็หลายหลาย หากบ่มีแนวสอน บ่มีแนวตรงเอา ตัวหยัง ปลาค่อ ปลาค่อมาทำจับแบบนี้ มาจี้จับแบบนั้น มือมันก็เหนียวหลายเติบ ได้หลายโตเติบ ว่าแม่นเป็น 10 คนพี่เจ้า ไป เอาหน่อย น้องๆ นะ อันนั้นเว้ยบัดนี้ เบิดคักแล้วบ่ กระด้างมันทำโดดหน้า ยังจะเคยคมทางหลังจ้ะนะ หั่นน่ะนะ ในตีนจ้ะนะ นั่นน่ะ ในตีนทางหน้าจ้ะนะ อีหยัง มาลองดูปลาใหญ่ ปลาใหญ่ที่มันจับปลาไปโดนนี่ กุ้ง กุ้ง แม่ตัวหนึ่งตาย หางมดแดงก็เต็มอยู่ เขาจะจับปลา รอเบิ่งรอชมว่ามันสิได้หน่อยหลายส่ำใดพี่น้อง เดี๋ยวล้างก่อนพี่น้อง สิได้หลายเติบ ฝั่งนะ ที่มันมีน้ำ เดี๋ยวพ่อเพิ่นเอาไปล้าง เอามาปูมา เด้พี่น้อง ปลาดุกอยู่นี่ก็ประมาณหลายตัวเติบ นี่พี่น้อง อันนี้ปลาดุก ตัวนี้ปลาค่อกับปลาดุก ปลาดุกอยู่นี่ก็สองสามตัว ปลาค่อสอง สี่ หก ได้ปลา 10 กว่าตัวพี่น้อง ฮ่า อันนี้ปลาดุก มื้อนี้ลูกชายงม ลุยเลยลูกชาย เบิดแล้วพี่น้อง ได้ปลา 10 กว่าตัว หอบกินเลย บ่ว่าหยังหลายพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ส่งในไทยในได้จับปลาลุง หางมดแดงก็เต็มอยู่ ยังบ่ทันได้มาหาแหย่ไข่มดแดงอยู่ อุชุอุเฉดอยู่พี่น้องเอ้ย